อิสราเอลคริสต์ก็ชันชลายเจเนอร์คอนเฟรนซ์ไว้สมลีเล่ปฐุมนะมามีทีมเวงอ่ะในเมกานียาคุ้มินาเฮียนทุพยตันลัลปามันตากติโมเทียทนฮีบุ้งฮีจ้าสมฮีปะขันน้ำมันอันนี้ยาเวนียาเฮียนินกัลคอมปลายเตียจังอินอันไงดันเตตินหุ่นช่างช่างอ่ะปลายรอนกัลคอมเตเฮียนินเฮคอนเฟรนซ์ซีอันมันโตดันเตกันเทียร์เอาโดนันนี่General Conference mang tur hian chi pura commission field te anon kala veinia hianin hei missionary kabula hian oma aming te han soi setin arong kalpui te pokha han soi ta sela changi oh coming to la long sangi pautunia chani ka chanu hei priti riang ania chani ni hi feli kanpia oh feli ni pathuma mi rong kal chaw oh kan tho pui pa le kan director te entry permission fee la jam chuan panga kan rong kal ani le hei general conference kumdanga te point local to chin karinga hei sipui lenga wangin kan mang thei lawa reita amairo chu kumina pathian jara kan han mang theya enge danglam na mo tur te tin thupuiam te ko khamo chain tm e aho kha kan te hei kan aw te pei chu an boi khat kal na nya ta chuan in aro pui kan ti aku la ya kan khom pui man dan le mizoram chu te mi la win thau deu bok nen ta chuan in anuam kan ti a engki ma pathian chu a pho a hlok kha kan ti anuam kan ti a ron kal le sia kan chu mang ani le chipura mission field ta hian tuna hian member inzan nge onom mi shethe member his and his somnga le is he somnga changa sathu min kar ka nom me ani chu hu nuam tak mang turin du sangna kan hlan chewa nak tuk lama te po in tumram thleng nge turin du sangna kan hlan chew o ole kan lo me nak ni po le hey ta hian in hey nu lan loading chut be ya khoi branch changa rong kal nge ti te an ming te min shil thaya long for victor Jinet mu thum pui zawrin pui long pol veng thar el khaw wala le te pui long pol veng thar ani le conference si invite khat kalna ni thom em invite ayo in avoi khan ani le dang lam bik ni nin shem ti an azong chang kak ni nin shem ani le thu pui te po ni jana chang sar mon te kan ngai tha a enge thain tiam lal pam han sak ti enge nang ma ni ar in dil ru alo am le o acha ni mai pe ma jan conference timom tak mang zel tun du sak na kan han cheu o conference palai kal sing a hei tangwal te kan han mulya eta hian loading sela an omna branch te an ming te han sai dia dia sela changia ee dal museum kania republic iti branch ang aizol dia wan kehi ke zoram moya kania republic iti branch ninga lo tau kan ni le conference in inviting zat kal nang e kehi ju ko vai khat kal na tu ne ka vai thum kal na ni ani le he sipui lenga vain kan mang thai lo ta char charania enge tun ma te ngai toin conference si adang lam deu ni in siem a sim simin til engkima a karshit thiam lo kei ka vai khat man na anyam mi pras bi ai ani karshit thiam tia chong na ani le thu pui chatak mai dal pa man thak ti ha kan zir hawania kha kha enge in nuna enge thu soi vele enge soi duin na atra ka te e lal pa man tang tu hian chalai ro te kanin bro se poi mun ka thia en ki ma kan nun dan kong a te le kan thil te na kong ki ma i so ge sta min putu de chon lal pa man tang tu kan nun kan in siem tha da kain von poi mo he poi mun ka thia hun nuam tak mang tu ni du sak na kan lan cheo kan lom le tu ke okay ni po kan lom le tu ke conference palai mang tu te he bia kin hoi la ma chon nu kan la inkom kan la chan chia lawa hai an lo chu khomwang lom ning kan sian lo ti ti tui khom mai a kan han pot chak lok don ani tu ber nge kan bia ang o khoi branch cha chang rong kan nge ti ten ming te po khan sei dia dia sela chang a in pe mai ula tro mai dar so branch ram nei so la dar so branch sam tlang dar so branch ke lal hun ti ama sailam branch ram lo o sailam thong Sailam Brands Sailam Darzo Sailam Ani le invite min chang taula in conference wing sat kalnange ite po han sei dia dia eoti khan voi khat na te voi li na te ni ein ang lo dang nga ani le enge zai khom bo ruak te kha chain tiem o thakop mai
ันนี้แหละเองเงทุปุยชะตักไหมกันในยาลปามันตีค่ะเองเงนังมานี่อินเดียรัวทุใส่แบบชิมชิมมิชิวเทมอินเราง่ายเท่าเลยค่ะเราปุยข้อมือกันทุปุยให้เราปุยละดิฉันก็การเอ็นชวนนั่นมังเอละอาชากันทุปุยเราปุยกันทีอันนี้ตักชูโซน่ามินทันสวายกันล้อมาคอนเฟรนซ์ลิมอตักมังตูรินดูสักนะสามเดอร์กันนั่นชาวอินสวายอายุอินล้อมทุกสวยนี่อ๋อกูมินเจเนอร์คอนเฟรนซ์ทุปุยชะตักไม่ลับปามันทักตีลาที่ยังตักสัตว์ไอซอลเบลไซโปลเทเฮกับบุลาเฮียนินอันช่วยตูเตนออกมาอันมิงเตอ่ะคุยบรันชัลลอยเงี้ยนี่ติดเต็มปกหันสวยมาซาเซลาช่างเนี่ยโอเคฮีจูเซฟเราเราสร้างอ่ะอ้ามเวงซาวด์บรันส์กันเนี่ยไอโซลบีลไดโพลแอนด์คอนดักเตอร์กันเนี่ยโอเคฮีบีลรวดสร้างอ่ะกันเนี่ยเฮดควอเตอร์บรันช์กันลอยอ่ะปัจจุบันไอโซลบีลไดโพลคอมมิตี้อ่ะเฮียนเมมเบอร์กันเนี่ยอันนี้แหละข้ามีทีมส่งข้าจันยังซาดเวลเงี้ยอินซิร์ไทยอินเชอินสวยไทยเอ็มอินิมปวดใส่ดันตั้งปุยฮาร์สันนัตเตนโตกันเนี่ยเฮ้ทีมส่งฮีอัดลูกกันที่กันเซียมทำไมยังอัดกันเชียวคาราอาชีพให้คอนเฟรนซ์ดอนี่รับประคัตจุดสัตว์ตลอดรับประดีเวกันเนี่ยเวดอนฟังกันเซียร์เนี่ยสกปรกไหมเซียร์จูเอ็งเนี่ยดวงจุนินเอ็งเราตักินเอ็งเนี่ยมาเนียเอ็งเราตักจุนินจุกันตัดเซียร์ตัดเทโรตุนาโปเทเลเทโรนดูโกรดิ้งกันเดียดูทุกทุกสามเราขับปังตัวนั้นขัดบอร์เวจูกันเซียร์เหตุลำพังที่อุตส่าห์เตะกันสดเลยงะอันนี้เลยแอคชั่นเนียนแต่ขานรนตีอินตุ้มนิ่งกันเสียค่ะแต่พ่อค่ะอัดอัชชันไปน์คอริโอกราฟเฟอร์แต่อินรวยเอ็มเอ็งติ้งไงอินซีร์ตีแต่พ่อค่ะอัชชันไปน์คอริโอกราฟเฟอร์ค่ะกันรวยแล้ววะใจพอลเมมบาร์มีนุลาเรมชิงฟุยเฮียนดูดานินาฮันฟลันเวลาจุมีอัชชันจวนกันฮันซีร์เซอร์นี่อันนี้ตักจูคอนเฟรนซ์คลิมอมตักมังตูรินดูสังนักการหลานเซวะอิงกรมนะหุ่นชะตักเมมเปกันล้อมนี่ปกันโดมะโอ้กบุลายันเราตีตีตุยขอบไม่ครอยบรันชะจังรองกันเงี้ยนี่ตีเตอันมิ่งแต่มินชิลเซลาชางเงี้ยโอเคจวนลีกันเนี่ยอีลวงปูเวียงคาร์บรันชะจังอินเตอร์มาไงจวนลีกันเนี่ยเดี๋ยวลวงปูบรันชะจังอันนี้เลยคอนเฟรนซ์วัยยังซาตินกันนั่งเงี้ยคือวัยคุ้มเบลเนี่ยจีเนียคอนเฟรนซ์ตักคือวัยขับเนี่ยอันลุเล่โดนนี่โมอันนี้เลยลับปามันตักตีทุบปุยชะตักไม่กันเนี่ยเองเงี้ยนังมานี่อ่ะมันเจ้านี่ตัวรินอินฟิตโตกินเตียมไงมาซ้อนตัวชาไลที่ยังกันในนี้นินเชียยังส่งตัวส่งกันนั่งไงนินเชียคงกินได้ไหมโอ้อันนี้แหละอินลามนะซ่าเอ็มเองไงลามพวกเราไงจู่ช่วงกันจังเลยวะไออันนี้ชุกันมาไงเวียนนี่มั่วอันนี้แหละคงปุ๋ยที่มั่งตักมั่งตัวนี้ดูสังนักการเซลล์โอ้กับบุลาเฮนเฮนเราชุดเดียวทับไม่อันตีตีอันตีตีกันหันปวดสักเล็กโดนนี่อันมิงอมนัดเต้นบรันชอมนัดเต้นหันใส่เสล่าช่างเงโอ้เคฮิลารินชนะกันเนี่ยอีอันเวียงสาวตัวเองกับลูกกลอันนี้อีกับมิงจุลารวัตเปลี่ยนเนี่ยเทนโซบรันชัดเจนกันลูกกลบีลารินปุยอ่ะเทนโซบรันส์เอต้าเฮนนั่นรู้ดีกี่เทนโซบรันส์Villa Cross Moya headquarters branch ani tak chu chu ani tenzol bial te khan sunna la te point saning kan chia nal kho kan ti khop maya kan zo chenga enge kha kha injir raem har sana tein to ke min zion nalama patin sar har sana kan tok lem lova amar chu kan du tu same kan kal kim lei sei lo tak chu ani le conference hey zai khom te nu amin tiem enge lam na saem lam na sebe thau nu am lu tu zo kan ti lu tu ke อันนี้แหละกันทุบปุ๋ยได้ค่ะเองเงี้ยชายอินเตียมนังมาเนียเองเงี้ยเจอทาร์ง่ายเนียอินเชียทุบปุ๋ยจะครบไหมอะไรจะนักกันมาบอกตักเงินจากเดียเจอตัวตั้มตักอมนักกันใส่เสียงเราเจ้ากันเลยเทียนโซลลุงร่างอ่ะไหมนังมาเนียแบรนด์สต็อปเองจากเงี้ยรองเท้าเทเจ้าสมทุ่มกันบาดเราเจ้าอันนี้ตักจูคอนเฟรนซ์ที่มอมตักมังตัวดูสังนะอินวายกันหานะเจ้าโอ้ลองดูตัวไปโอ้กับุลาแห่งการ revival speaker ปุจโญเอลรัมดินโมยาโอมาให้คอนเฟรนซ์สมุดานชิมชิมเตมินสิลโดนันนี่อันนัวมกติอาวินไนน์ที่เราลงบอกรบกวนกติอาทินมามิดลำเต้นมินเข่งจาวอันสังขังบกกติเทียนนูมิงจีพีไม่เต้นอันนี้
อะควาสิกาให้ดำหน่อยกันลังสักนิดอันนี้เลยให้ลัลปามันตากตีทุบไปกันนะยะอินุนาเองเงะชลายเตฮีนินอาซิร์ทาร์เอโมเชทาร์เซติยาเชียดวงชีเตอันสวยดูเตนัยน์กันสปีกเราที่ข้าวนั้นสวยตัวอีลัลปามันตานี่ตัวจนเที่ยงหิมนัตเตเอรินอมนัตเตเอสวัลตันสันเตอคอยโมอาตินช่องใจทำเทบายบุลเสียเทมอทางส่วนสัมเด็กลับปามันตันตุชนะพอยหมดกติยาทิ้งทุ่ยใส่ริมซึ่งนี่อันใส่รูปีกติทิ้งทุ่ยใส่เร่หิงไก่ทางนวลตักกันใส่รูปีกติตักทุ่นยันใส่ฟูล้มกติฟันเฟรนส์ที่มั่งตักมั่งตัวนี้ดูสานักการนันเซียวเออในปะกันล้มเนี่ยกบุลาฮิยันินชิปุระมิชชันฟิลด์ไดเรคเตอร์พรอพาสเตอร์เอชบีเลวัตสักะอาดิ่งะให้คอนเฟรนซ์ที่ไปกันเอาบุกเสียให้นองกันน่าละวังครบไหมคอนเฟรนซ์ซูงะชะตากำมังตัวนี้ดูสักนักการหลานเสียเองให้คุ้มินะคอนเฟรนซ์จะชาเลงกันหันมังะรินไอน์ปลายที่กันกัลทายดีเอ็มเงี้ยชาลวิติซอกเงี้ยนะการินไอชวนินกับไอใส่ทำจัดสุกันกัลเสียละวะมารถสุกุมดังแต่หงายตัวชวนินกันขัดเดียวชวนกษัยละอันนี้ตักซูกุมินาให้ทุบุยกันหันเจอหัวนี้ลับปามันตักอินุนาชาไลเตตานะฟุยดวงซีเตค่ะมินเราเสียละลับปามันตักตัวเฮียนินลันนะไปหมดทุกมายะตัวนคอนเฟอเรนซ์ปลายส่งเตเฮียนินลับปามันตักกันเนี่ยมันตักนี่ตูรินลับปันอธิษฐานมินบวชใส่ตัวมันตักนี่ซุยเซ่ตูเฮียนินอินเปียกนะอินลันนะไปโมเอ็มเอมารินอมตะกินอินเปียกนะบูทรานินชุดเดียงชวนินเฮคอนเฟอเรนซ์หินกันทุกวิหอนใช่เวลาอินเปียินกันพากงตกเซ่ละลับปาตันอินเปชุนจอมเซ่ตูรินทลายเตกันชาอันนี้เอหุ่นนวมตักมังตูนดูสังนักหลานะเจ้ากันล้อแม่เด็กกันล้อแม่โอ้กูมินเฮียนให้ยาเซงตูมามิดเกาชันเตอันนี้บวชเซน่าชัดเลยไหมยะอาสาริงจุงซังอ่ะแต่พอกบุลาเฮียนอาสาปนิเตนออกมาอันมิงเตเราใส่เสลาช่างเนี่ยโอเคชูนลาเลเปียนลุยเอลิซาเบธวานเลลโลมีเคนกิมซานะจังอินอาสาเดอจัดจัดไม่นิ่งกันเราเชียเองี้หาทักเอ็มกัลคอมเตเฮียนทูกันโอเอ็มหาทักฉันแล้วเนี่ยหาทางเราอันเฟลล์ลมถูปนโอยลมก็ไม่อันนี้เลยอาชาริงจุงสังชิมชิมาเฮียนเองเงี้ยเองจ้าทิ้งเงี้ยอาสาหน้าฮิตหกเซลตีเตปอกฮะเดลเมนิสยามอันจ้าเช็คไปเชียวมีภาษาดีจังอสมเวลกันนิดล่างกุยอันนี้จู่คอนเฟรนซ์ลิมอมตักมังเซลตัวนี้ดูสักนักการลานเซลโอ้กันลมconference mang tur hian hei kan central mei che chairman pk william thangpui aron kala kabula hian oma conference si baile o masain nula khop mai I hei conference kan han mang ania voiceomli le pathum na enge conference chalai ten kan mana hian in enge soidu inai tharau lampanga te enge monia te po soidu te veizong te poi nei kan ringa te mazong min sei sakla tara Tiang Central Conference mang thea pachian khong aina kandong kan chang le ke podik takin katel thei kalom emma ama ero chu tun ai anasa hian kan thalai ten tharau lama mason na thar kan le kadua chu tiang ang tu chuan thei tu chua ila tin e krista le alaram tan kan nun kan hun kan man hi kadu tak me mevane hey kumina thupui chatak mai lalpa manthlak ti than ania enge iril ruwa hian chalaite lalpa manthlak ni tur hian krista chalaite hi e tuna hian in kan tling to ke tm tin ma kan son nang lai tur ni ai sia te mi sile te oh e kan ngai tha a e kan thupui po hi lalpa manthlak ti hi a tha pati a ke pon kalo ve em em maya zorama tam tak te lalpa manthlak aya kholo na le nun swal nei mitam tak kan oma chuta chuan lalpa man tlak ni tu chuan aming kan put i so krista du zong anga kan nun kan hun kan man apoi mo in ka sia a chuan in rin ni zan lama rin om na ti thu pui mangin le wa in pathian ni chokma a po e lalpa man tlak thu oi na nun ti kan ngai tha a tha ka ti a ke pon e thu oi te nuna te le mirin om te nuna pathian thil ti theina le aro puina puang chuak thina
ตู้ตู้เก่าหันทลายเต็นจู่ปัทยานรบปุยนั่นเองปัทยานมันสมนตักตาอาโปทราวาโปกันจนเทนานรินอมนั่นเองทั่วนั่นเองนั่นสุดกาจันกันลากทาราปุยโมกติตักจิตจิตอันเองปุยโมเล่ไหมคอนเฟรนซ์มินมันปุยเซลล่ะดัมเริงล่ะเซลตะกินเราอมเซลตูรินดูสังนักกันหลานเซนี่กันล้อมไหมอ๋อกันล้อมไหมเก่งปองกูมินเจเนอร์คอนเฟรนซ์ลัลปามันทลากตีลาที่อัมตะกับผัวตู้อันนี้ยาไอโซลเบลไซโปลเต้กันกลมโตอังคานินอันนี้นั้นสากับบุลาเฮมพุเอสดีลาเรมรัวตามามิดรันช์เอามาอันนี้เฮนันผัวชัวก้าเฮมีผัวชัวดานที่เอ็งริลรูอินเงออริลรัวเอามาที่เดปโอฮะมินชิลเซลักชามยาเนี่ยให้กูมินกันทุกเพื่อลัลปามันทลากตีอันนี้ยาช่วยผัวชวนกันเข้าตู้เต้ทิพซ่งปวดตูรินมินเตียหุ่นจบจิลเด็กไม่เจ็บเด็กไม่กันไหนอะจนวิลรูต้องใจนะกันไหนอะถ้าจะสักครั้งจะจุนออกมาที่ลัลปามันกลางในตูรินชาไลเตกันโถหาร์อาหุ่นโตกันโถหาร์ง่ายนิดเตะลัลปามันกลางในตูรินเที่ยงเหลี่ยมง่ายนิดเตะลัลปามันกลางในตูรินโกลงงำอ่างไอเสียเต้ลัลปามันตรากในตูรินชาไลรัวเต้ตูลาเฮียนมันหมอนักโควเวลอันนี้ตัวอินทราเซียงนักโควเวลนี่วางเฮียนม่วงไทยกันนี่เราเสียเต้ขาลาคานกันหันปวดชวกอันนี้อะจุงกระจูอันนี้ตัวไม่อยากล้างเปียจวนอันนี้เลยสัตว์ไอโซลเบลไซโปลที่เห็นอีดวงตะกินันสัตว์ช่วงนี้นี่เชียมสัตว์ช่วงเอ้กับเบสไอไอมาไอนั้นสัตว์ชาอินกระเสียอะไรฟังกันไงทราบไปชวนเกมามินชามนะครับไหมอันนี้เลยให้คอนเฟรนซ์กันหันเบารวกเตะอันชัดเซาเซลันเนียใจคมเบารวกเตะเองอันนัวมิดเยี่ยมกลุ่มดังกันพะเลวิตีเงี้ยกันเข็นจีนอาเฮียนลุงโอยเฮียมีละอัชชาเซลินกันจีอากันเข็นจีนอาชวนอาเบารวกอันนัวมิดเยี่ยมวะดินเฮลายามามิดฟรานซ์เตะมามิดเกาฟรานเตะคุณก็เสียละปังผมเล่นก็เสียเขียนครั้งประเด็นจังกังสีร้าวสียันเราอินก็เสียนี่ก็เสียมัลส่งพลักเล่นก็เสียปัทยมปนมัลส่งมังติการิงอันนี้คอนเฟรนซ์ที่มอมตักมังตัวนี้ดูสักนักกันหลานเสียลาเราขวดที่มเซลละกันทีนี้เอากันลมอ๋อเฮลัยเฮนเฮท่านเราเนี่ยละสักขอบไม่อะคอนเฟรนซ์ปลายสิงอะอ๋อเฮ็ดอ๋อกล้องลำปังท่านน้อยอยู่ละin ming te in brand sem in sil thayam ya ming chu le shwaizeli ne republic it brand ya ming chu le lo umi ne republic it brand kan he in tangwal he tim ke it brand it chang he neng san ya rong culture mi som thum paruk ve ning ka cha ani chu in ron culture hem le me ani le zai khom bo rok te nuam tin o nuam ti khop me jeder girlfriend se kan tim kha ta ทุนจุ่มพ่อหินวางไปที่ลำอันนี้แหละทุบปุยข้าเองเตียงตักินไงนุนะทูสิลมินสิลเทมเลลปามันตากในตัวท่านเองเงยปุยหมอนังมาคอนเฟรนซ์ลิมอมตักมังตัวนี้ดูสักนักการหลานเชื่อว่าอินสบายอินให้พ่อเล่นลองไหม